హాయ్ ఫ్రెండ్స్, ఈరోజు అయితే మనము పొలంలో నాటు వేస్తుండగా నారు గుంజడానికి వచ్చాము. అక్కడ తమ్ముడు మరియు జంబు కొడుతున్నాడు. ఇప్పుడు బామ్మరిది అక్కడ సెల్లొత్తుతూనే ఉంటాడు, ఎప్పుడు చూసినా బామ్మరిది పనే అది. ఎడ్లు ఇప్పుడు జంబు కొట్టడం జరిగింది. రైతుల కష్టాలను ఇకనైనా గుర్తించండి. ఈరోజు నాటైతే కోడిని కోయడం జరుగుతుంది. కోడిని కోసిన తర్వాత మంచిగా కళ్ళు శాఖం దంచడమే. మదిగా పారా, నారు గుంజాలే పారా. ఎట్లా చూడండి, ఎట్లా కష్టం.